위한 정말 아름다운 축가였습니다. 예, 다시 한번 김만진님의 큰 박수 부탁드리도록 하겠습니다. 예, 다음은 신랑 신부가 양가 부모님과 예빈 여러분께 감사 인사를 올리도록 하겠습니다. 자, 먼저 신부 부모님께 인사를 올리겠습니다. 네. 어머니랑 선생님. 어머니께서 아주 부지런하고 듬직한 사이를 보내셨습니다. 기쁨과 축복된 마음으로 사이의 인사를 받으시겠습니다. 우리 신랑과 신부는 부모님께 깊은 감사를 드리면서 부모님 길에 어긋나지 않도록 열심히 행복하게 잘 살겠습니다. 그리고 부모님께 효도하겠습니다 하는 마음을 담아서 인사하시겠습니다. 자, 신랑 신부 경례. 어머니 한번 일어나셔서 우리 따님 사이에 한번 딱 안아서 주시고 덕담을 해주십시오. 정치 말고 잘 살라 어머니가 덕담을 해주셨습니다. 다음에는 신랑 부모님께 인사를 올리시겠습니다. 신랑 부모님. 신랑 부모님께서는 오늘 참으로 아름답고 착한 며느리를 맞이하셨습니다. 깊은 애정으로 사랑해 주시기 바랍니다. 신랑과 신부는 낳아주셔 기르신 부모님께 감사를 드리면서 부모님께 사랑받는 칭찬받는 며느리가 되겠습니다. 아들이 되겠습니다 하는 마음을 담아서 정중하게 인사하시겠습니다. 신랑 신부 경례. 우리는 웨딩 촬영하라고 그러네. 아드님, 어머니 하고 안 알아주시는 적당을 다음에는 가운데로 오셔서 예빈들을 향하여 이거 우리가 뿌려주시죠. 우리 호지님께서는 그거는 안 돼? 예빈들을 보시면 좋겠습니다. 호지님, 어머니 이르셔서 예빈들을 향해서 일단 가운데로 오셔도 좋고 우리 신랑 신부 문우석 군과 김경희 양의 결혼을 축하해 주시기 위해서 끝까지 자리를 지키신 우리 예비 여러분께 진심으로 뜨거운 감사의 말씀을 드립니다. 이 일이 듣고 인사를 드려야 하는 것이 도리겠습니다만은 우선 이 자리에서 인사를 드리기로 하겠습니다. 예빈 여러분께서는 신랑 신부와 부모님께서 인사를 올릴 때 신랑 신부가 오늘 이 순간을 잊지 않고 영원히 행복하게 변함없이 잘 살겠습니다. 잘 살아라 하는 마음을 담아서 축복의 박수 부탁 말씀 드립니다. 자, 신랑 신부 혼주님 경례. 네, 감사합니다. 큰 박수로 감사드립니다. 감사합니다. 영원히 이 순간을 잊지 않고 열심히 행복하게 잘 살 것입니다. 예. 네, 이제 신랑 신부는 인생의 새로운 출발을 힘차게
행진을 하도록 하겠습니다. 두 사람의 희망찬 출발을 위해 다시 한번 잠시만요. 네, 두 사람의 희망찬 출발을 위해 다시 한번 뜨거운 박수로 축하해 주시면 감사하겠습니다. 네, 박수 부탁드립니다. 신랑 신부 행진! 네, 이상으로 신랑 공석군과 신부 김정효양의 결혼식을 마치도록 하겠습니다. 미래가 태어난 두 사람의 복된 새 가정을 위하여 더욱더 축대 봐주시고 앞날을 축복해 주시면 감사드리도록 하겠습니다. 예, 이번 장소는 지하 1층에 준비되어 있사오니 한번더 빠짐없이 참석하셔서 두 사람의 결혼을 더욱더 힘내시길 바랍니다. 그리고 신랑 신부의 가족, 친지, 친구분들께서는 곧 사진 촬영이 있겠사오니 자리를 함께 해주시면 감사하겠습니다.